ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރްޙަބާ. ކޮބާ؟ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، ހައްޖާ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އިނގޭ؟ ހައްޖާ އާންޓީ މިއަދު މިކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި މި މާއްދާއިން އާ ފިލާވަޅެއް މިކުދިންނަށް ކިޔާލަދޭން ވެގެން. މިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މިއަދުގެ ކްލާސް ވެސް ކުރީ ދުވަސްތަކޭ އެއްގޮތަށް އަޑުއަހަން. އިނގޭ؟ އެހެމަ ކްލާސް ފެށުމުގެ ގޮތުން ހިނގާ ހުރިހާ ކުދިން ކީކޮށްލަން މިޖެހެނީ؟ ދުޢާ ކިޔާލަން. އެހެމަ އާންޓީ މި ދައްކާލަނީ ކުދިން ކިޔާނީ. އިނގޭ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދުޢާ ކިޔާވެސް ނިންމާލައިފިން ދޯ؟ ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد. ولا أنا عابد ما عبدتم. ولا أنتم عابدون ما أعبد. لكم دينكم ولي دين. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު. މިހާރު ދުޢާ ވެސް ކިޔާލައިފި، ޤުރުއާން ވެސް ކިޔަވާލައިފި. އެހެމަ ހައްޖާ އާންޓީ ހުރިހާ ކުދިންނަށް ކްލެޕެއް މިދެނީ. އިނގޭ؟ މާޝާﷲ، ވަރަށް ބަރާބަރު. ގެ ބަޔަށް އާންޓީ މިހާރު ތައްޔާރުވެލާގެން މީނީ. ފުރަތަމަ ސުވާލު މިހާރު މިކުދިންނަށް މިއޮތް ފެންނަނީ ސްލައިޑުން. ފުރަތަމަ ސުވާލަކީ، މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޮބާ ކުދިން؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ މާތް ﷲ ގެ ކަލާމްފުޅު؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޯއްޗެއް މިއޮތީ ފެންނަން؟ ވަރަށް ރަނގަޅު. ކީރިތި ޤުރުއާން ދޯ؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކީރިތި ޤުރުއާން. ކުދިންނަށް އިނގޭތަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއްކަން؟ ރަސޫލާގެ މައްޗަށް ބާވާލެއްވީ ކީރިތި ޤުރުއާން. ކީރިތި ރަސޫލާގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއް ކުދިން؟ ކީރިތި ޤުރުއާން. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކޮބާ ކުދިން؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. އިނގޭ؟ ކީކޮށްލުން؟ ކީރިތި ޤުރުއާން ކިޔެވުން ދޯ؟ މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ކޮބާ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ސޫރަތުލް ފާތިޙާ. ކޮން ސޫރަތެއް؟ އަލްޙަމްދު ސޫރަތް ދޯ؟ އަލްޙަމްދު ސޫރަތަށް މި ކިޔަނީ ސޫރަތުލް ފާތިޙާ. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ކޮބާ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ސޫރަތުލް ކައުސަރު. ސޫރަތުލް ކައުސަރު. ސޫރަތުލް ކައުސަރަކީ އިންނާ އަޢުޠައިނާ ދޯ؟ އިންނާ އަޢުޠައިނާއަށް މި ކިޔަނީ ސޫރަތުލް ކައުސަރު. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ ކޮބާ؟ ކުދިންނަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ އާޔަތުލް ކުރުސި. އާޔަތުލް ކުރުސި. މިކުދިން ވާނެ ނިދާން އޮށޯންނައިރުގަވެސް އާޔަތުލް ކުރުސި ކިޔަން. އިނގޭ؟ ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ ކޮބާކަން އިނގޭތަ މިކުދިންނަށް؟ ޤުރުއާނުގެ އަކުރުތަކު ތެރެއިން ނޫނީ ޢަރަބި އަކުރުތަކު ތެރެއިން އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ އަލިފް އަކުރު. އިނގޭ؟ ކޮން އަކުރެއް ބޭނުން ކުރެވިފައިވަނީ؟ އަލިފް އަކުރު. ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ އަލިފް. މިހާރު މިއޮތީ މިއަދުގެ އެންމެ ފަހު ސުވާލު. އެންމެ ފަހު ސުވާލަކަށް މިއޮތީ، ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވަނީ ކޮން މައްސަރެއްހޭ؟ ކުދިންނަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ މި ވަނީ ރަމަޟާން މަސް. ކޮބާ ރަމަޟާން މަހަކީ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ރަމަޟާން މަހަކީ މިކުދިން ރޭގަނޑު އަޅުކަން ކުރާ މަސް ދޯ؟ ވަރަށް ގިނަ މީހުން ޞަދަޤާތްވެސް ކުރާނެ ރަމަޟާން މަހު. ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވަނީ ރަމަޟާން މަސް. ހިނގާ، މިއަދު މިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ، އަދި މިކުދިން ދަސްކޮށްލާނީ ކޮން އެއްޗެއް ކިޔަވައިގެންތޯ ބަލާލަން. މިއަދުވެސް މިކުދިން މޮޅު ކުއްޖަކަށް ވައްޗޭ. އިނގޭ، ހުރިހާ ކުދިން ވެސް ވާނެ މިއަދު މޮޅު ކުއްޖަކަށް ވާން މަސައްކަތް ކޮށްލަން. މިއަދު ކުދިން ދަސްކުރާނީ ދިވެހީގެ ލިޔުމުގަ ބޭނުންކުރާ ބައެއް ނިޝާންތަކުގެ ނަންތައް ކިޔުން، މަދުވެގެން ތިން ނިޝާނެއް ބޭނުންކުރާނެ ހާލަތް ކިޔުން، ދެން ތިން ނިޝާނެއް ބޭނުންކޮށްގެން ކުދިން ޖުމްލަ ހެދުން. އިނގޭ؟ މިއަދު ކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ދިވެހީގެ ލިޔުމުގަ ބޭނުންކުރާ ބައެއް ނިޝާންތަކުގެ ނަންތައް ކިޔުމުން، މަދުވެގެން ތިން ނިޝާނެއް ބޭނުންކުރާނެ ހާލަތް ކިޔުމުން، ތިން ނިޝާނެއް ބޭނުންކޮށްގެން މިކުދިން ޖުމްލަ ހެދުމުން. އިނގޭ؟ މިހާރު ހައްޖާ އާންޓީ މިއުޅެނީ މިއަދު މި ދަސްކުރަނީ ކޯއްޗެއް؟ ދިވެހީގަ ލިޔުމުގަ ބޭނުންކުރާ ބައެއް ނިޝާންތަކު ތެރެއިން މިކުދިން ދަސްކުރާނެ މިއަދު ހަތަރު ނިޝާނެއް ދޯ؟ އެހެންމަ ހައްޖާ އާންޓީ މި ވަރަށް ރަނގަޅަށް މިކުދިންނަށް އޮޅުން ފިލުވައިދޭން މިއުޅެނީ ހަތަރު ނިޝާން ބޭނުންކުރާނެ ގޮތް. އިނގޭ؟ ކުދިން ވާނެ ވަރަށް ވަރަށް ރަނގަޅަށް އަޑުއަހަން. އަޑުއަހައްޗޭ. ކޮބާ ކުދިން، މިހާރު މި ސްލައިޑުން މި ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ސުވާލު މާކްތަކެއް ބޮލުގަ ދޯ؟ ކޮބާ ސުވާލު މާކަކީ؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ ސުވާލު މާކަކީ މީހަކު އެހެން މީހަކަށް ސުވާލެއް ކުރުމުގެ ގޮތުން ބުނާ ޖުމްލައެއްގެ ފަހަތުގަ އޮންނަ ނިޝާނެއް. އިނގޭ؟ ނުވަތަ ސުވާލު މާކް ބޭނުން ކުރެވޭނީ ސުވާލެއް ކުރުމުގެ ގޮތުން. އިނގޭ؟ މިސާލަކަށް، ހައްޖާ އާންޓީ މިހާރު މިކުދިންނަށް މި ކޮށްލަނީ ސުވާލެއް. ތިޔަ ކުދިން ތި ތިބީ ކޮން ތާކު؟ ފުރަތަމަ ސުވާލު މިދިޔައީ. އިނގޭ؟ ކުދިން މިއަދު ތި ދަސްކުރަނީ ކޮން މާއްދާއެއް؟ މިހާރު ކޮން ނިޝާނެއްތަ ކުދިން ފެންނަން މިއޮތީ؟ ބޮޑު ބޮޅެއްތަ؟ މިޔަށް މިކިޔަނީ ފުލް ސްޓޮޕް. އިނގޭ؟ ފުލް ސްޓޮޕް މި ބޭނުން ކުރަނީ ޖުމްލައެއް ނިންމާލި ކަމުގެ، ނިންމާލެވުނު ކަމުގެ ހެއްކަކަށް. އިނގޭ؟ މިސާލަކަށް، އަޅުގަނޑު މިއަދު ދިޔައީ މާމަ ގެޔަށެވެ. އިނގޭ؟ ދެން ދެވަނަ ޖުމްލަޔަކަށް، ކޮއްކޮ މިއަދު ޓީވީ ބަލަނީއެވެ. އިނގޭ؟ އެވެ ކިޔާފަ ފަހަތަށް އޮންނާނީ ކޯއްޗެއް އޮންނާނީ؟ އެއްކަލަ ކުޑަކުޑަ ތިކި. އިނގޭ؟ އެ ތިއްކަށް މި ކިޔަނީ ފުލް ސްޓޮޕް. ކުދިން ހަނދާން ކުރައްޗޭ، ފުލް ސްޓޮޕް ބޭނުން ކުރަނީ އަބަދުވެސް ކީއްކޮށްލަން؟ ޖުމްލަ ނިންމާލާފަ. އިނގޭ؟ އެކަމް ދެންމެ އެންމެ ފުރަތަމަ މި ދައްކާލީ ސުވާލު މާކް ދޯ؟ ސުވާލު މާކް މި ބޭނުން ކުރަނީ އެ މީހަކަށް ސުވާލެއް ކުރުމުގަ. އިނގޭ؟ މި ދައްކާލަނީ ތިންވަނަ ނިޝާން. މި ކޮން މާކެއްބާ؟ ކޮން ނިޝާނެއްބާ މީ؟ މިއަށް މި ކިޔަނީ ހައިރާން މާކް. އިނގޭ؟ ހައިރާން މާކް މި ބޭނުން ކުރަނީ ކުއްޖަކު އެހެން ކުއްޖަކާ ދިމާލަށް ވަރަށް ބައިވަރު އެއްޗެހި ބުނުމުގެ ގޮތުން ނުވަތަ ކުއްލިއަކަށް ސިއްސައިގެން ގޮސް ދިޔުމުން. މިސާލަކަށް މިހެން. އަޅޭ، މީ ކޮން އެއްޗެއް؟ ކިހިނެއްވީ؟ އާންޓީ ސަޕްރައިޒް ވީ ދޯ؟ އާންޓީ ސިއްސައިގެން މިދިޔައީ މިތާ އެތެރޭގަ ކޮންމެސް އެއްޗެއް އޮވެގެން ދޯ؟ ދެން މިސާލަކަށް އެހެން ޖުމްލައެއް. މީ ހާދަ ރީތި މަލެކޭ. އިނގޭ؟ މިގޮތަށް ހައިރާން މާކް ބޭނުން ކުރާނީ. ދެން މިއޮތީ މިއަދުގެ އެންމެ ފަހު ނިޝާން. މި ނިޝާނަށް މި ކިޔަނީ ކޮމާ. އިނގޭ؟ ކޮމާ މި ބޭނުން ކުރަނީ، ކޮމާ ބޭނުން ކުރާނީ ވަރަށް ބައިވަރު ލިސްޓުތަކެއް އަތުރާލާއިރު ނޫނީ ލިޔެލާއިރު. އިނގޭ؟ މިސާލަކަށް މިކުދިންނަށް ހަމަ ކޮންމެ އެއްޗެއް ބޭނުންކޮށްގެން ވެސް ކޮމާ ލިޔެވޭނެ. ގޭތެރޭގަ ހުންނަ އެއްޗެހި ވެސް ނޫނީ މިކުދިން ގެންގުޅޭ އެއްޗެހި ވެސް ބައިވަރު ބައިވަރު އެއްޗެއް މީހުންނަށް ވެސް ތަންތަނަށް ވެސް އެއްޗިއްސަށް ވެސް ބޭނުން ކުރެވޭނެ. ކޮމާ ބޭނުންކޮށްގެން ހަމަ ޖުމްލައެއް ހެދޭނެ. މިސާލަކަށް، ބައްޕަ ކޮމާ މަންމަ ކޮމާ އަޅުގަނޑު ދިޔައީ މާލެއަށޭ. އިނގޭ؟ ދެން މިސާލަކަށް ދެވަނަ ޖުމްލައަކަށް މިސާލަކަށް ކިޔާލެވިދާނެ މިހެން. ހަރުގަނޑު ކޮމާ ހޯނު ކޮމާ ހަންޑި. އިނގޭ؟ މިވެސް ބޭނުން ކޮށްލެވިދާނެ ގޮތެއް. ދެން މިސާލަކަށް ތިންވަނަ ޖުމްލައަކަށް، އަޅުގަނޑު މިއަދު ކެއީ ބޮޑު ރަތް އާފަލަކާ ކޮމާ ދެ ބިހާ ކޮމާ އަދި އެއް ކެރެޓެއް. އިނގޭ؟ މިވެސް ހަމަ ކޮމާ ބޭނުން ކުރެވޭނެ ގޮތްތަކެއް އާންޓީ ދެންމެ ވެސް މި ކިޔާލަދިނީ. އިނގޭ؟ ކޮބާ؟ ދެން ހިނގާ ހުރިހާ ކުދިން އާންޓީއާއެކު ވަރަށް ރީތި ވާހަކައެއް އަޑުއަހާލަން. އަޑުއަހާނަން ދޯ؟ މިކުދިން ވާނެ އިނގޭ އާންޓީ ވާހަކަ ކިޔަމުންދާ ގަޑީގަ މިއަދު އެއްކަލަ މިކުދިން ދަސްކުރާ ނިޝާންތައް ހުރީ އަނެއް ވާހަކައިގެ ކޮން ތަނަކުކަން ރަނގަޅަށް ބަލަން. އިނގޭ؟ އައިޝާގެ ދުވަސް. އެއްދުވަހު އައިޝާ، އައިޝާގެ މަންމަޔާއެކު ހިނގާ ދިޔަ. މަންމާ، އޮރެންޖު ކުލައިން މި ފެންނަނީ ކޮން އެއްޗެއް؟ ދަރިފުޅާ، ތިޔައީ ފޯނު ބޫތެއް. މަންމާ، ކަޅުކުލައިގަ މިހުރީ ކޮން އެއްޗެއްތަ؟ އެއީ ޓްރެފިކް ބޯޑެއް. ދަރިފުޅަށް އެނގޭތަ؟ ބޯޑުގަ އެހުރީ ކޮން ކުލަތަކެއްތަ؟ ލައްބަ، އެއީ ރަތް، ރީނދޫ އަދި ފެހި ކުލަ. މަންމާ، މީ ކޮންތަނެއްތަ؟ ދަރިފުޅާ، މީ ޖަންގައްޔެއް. ދަރިފުޅަށް އެނގޭތަ؟ ލަކުޑިގަނޑުމަތީގަ އެއިނީ މިނިކާވަގެއް. ދެން އެއިނީ ބުޅަލެއް. މަންމާ، މިހުރީ ކޮން އެއްޗިއްސެއްތަ؟ އަޅެ އަޅުގަނޑަށް ކިޔައިދީބަ. ދަރިފުޅާ، މިތާ މިހުރީ ކަރާ، ފަޅޯ، އަންނާރު، އާފަލް، އޮރެންޖް، ދޮންކެޔޮ، އަލަނާސި އަދި އަނބު. ކުދިން ކޮބާ؟ ވާހަކަ ރީތިތަ؟ ވަރަށް ރީތި ދޯ؟ ދެން ހައްޖަ އާންޓީ މިހިރީ ވާހަކައިން ބައެއް ޖުމްލަ ނަގާފަ. އިނގޭ؟ ދެން އާންޓީ މި އީތި އެއްކޮށް ކިޔާލާ ނިމުނީމަ އާންޓީ ބުނާނަން މިކުދިން ކައިރީގަ އަޅެ އާންޓީއަށް މިވަނަ ނިޝާނެއް ދައްކަބަލާށޭ. އާއި، އިނގޭ؟ އެހެންވީމަ މިހާރު ތި ކުދިން ތައްޔާރަށް ދޯ ތިބީ؟ މިހާރު ހައްޖަ އާންޓީ މި ސްލައިޑްގަ ހުރި އެއްޗެއް އެއްކޮށް މި ކިޔާލަނީ. އިނގޭ ފުރަތަމަ. މަންމާ، އޮރެންޖު ކުލައިގަ މިއީ ކޮން އެއްޗެއް؟ ކަރާ، ކޮމާ، ފަޅޯ، ކޮމާ، އަންނާރު، ކޮމާ، އާފަލް، ކޮމާ، އޮރެންޖް، ކޮމާ، ދޮންކެޔޮ، ކޮމާ، އަލަނާސި، ކޮމާ، އަދި އަނބެއް. ކުދިން ދައްކަބަލަ ހައްޖަ އާންޓީއަށް މިތަނުން ކޮބާ ފުލް ސްޓޮޕް؟ ވަރަށް ރަނގަޅު. އެންމެ ތިރީގަ މިއޮތް ޖުމްލައިގެ ވާވުގެ ފަހަތަށް މިއޮތީ ކޯއްޗެއް؟ ފުލް ސްޓޮޕް ދޯ؟ ދެން މިކުދިން ދައްކާލަދީބަ ހައްޖަ އާންޓީއަށް ކޮބާ ސުވާލު މާކް؟ ކޮންތާކު އޮތީ ސުވާލެއް ކޮށްލާފަ؟ ވަރަށް ރަނގަޅު. މިއޮތީ ފުރަތަމަ ޖުމްލާގެ ފަހަތުގަ މިއޮތީ ކޯއްޗެއް؟ ސުވާލު މާކު ދޯ؟ ދެން ކޮބާ؟ ކޮމާ ކޮބާ؟ އަޅެ ކުދިން ކޮމާ ހުރި ތަންކޮޅެއް ކިޔާލަބަ. އެކުދިން ހާދަ މޮޅޭ. ވަރަށް ރަނގަޅު. ކަރާ، ކޮމާ، ފަޅޯ ދޯ؟ މީނީ ފުރަތަމަ ކަރާ ލިޔެލާފަ ދެން މީނީ ކޮމާއެއް ދޯ؟ ހަމަ މިގޮތަށް މިކުދިންނަށް މިސާލަކަށް ކުދިންގެ ނަން ލިޔާއިރުވެސް ނޫނީ އިނގޭ؟ ކުދިންގެ ނަން ލިޔާއިރުވެސް ލިޔެވޭނެ މިހެން. އަހުމަދު، ކޮމާ، އައިޝަތު އަދި މަރިޔަމް މިއަދު ހިނގާލަން ދިޔައީ. އެހެން ވެސް ލިޔެވޭނެ އިނގޭ؟ ދެން އެކަމް މިކުދިންނަށް ހަމަ ލިޔެވޭނެ. މިސާލަކަށް ބަދިގޭގަ ނޫނީ ގޭތެރޭގަ ހުންނަ އެއްޗެހި ބޭނުން ކޮށްލާގެން ވެސް ހަމަ ލިޔެވިދާނެ. މިސާލަކަށް ލިޔެވިދާނެ ވަޅި، ކޮމާ، ސަމްސާ، ކޮމާ، އަދި ތެލި. މިހެން ވެސް ލިޔެވޭނެ އިނގޭ؟ ދެން ކޮބާތަ ހައިރާން މާކް؟ ކުދިންނަށް މިހާރު ދެންމެ އާންޓީ ދައްކާލާފީމެއްނު ހުރިހާ ނިޝާންތަކެއް. ކިހިނެއް ހައިރާން މާކް މި އޮންނަނީ؟ ވަރަށް ރަނގަޅު. ރޮނގެއް ދަމާލާފަ ތިރީގަ މި އޮންނަނީ ތިއްކެއް ދޯ؟ އެޔަށް މި ކިޔަނީ ހައިރާން މާކް. ހައިރާން މާކް ކޮންތާ އޮތީ؟ މަންމާ ކިޔާލާފަ އޮތްތަނުގަ މިއޮތީ ހައިރާން މާކެއް ދޯ؟ މިހާރު ހައްޖާ އާންޓީ ތައްޔާރު ވެލާގެން މީނީ ތިޔަކުދިންނާއެކު މަޖާ ހަރަކާތެއް ކުރިއަށް ގެންދަން ވެގެން އިނގޭ. އެހެންވީމަ މިކުދިންނަށް މިހާރު ވަރަށް ރަނގަޅަށް އެނގިއްޖެ ދޯ؟ މިއަދު މިކުދިން މި ބޭނުންކުރާ ހަތަރު ނިޝާން ދޯ؟ އެހެންވީމަ ހައްޖާ އާންޓީ މިއުޅެނީ މި ވޯކް ކުދިންނާ އެކު ހަދަން ވެގެން އިނގޭ. މިކުދިން ވާނެ ހައްޖާ އާންޓީއަށް ކިޔާދޭން ކޮބާކަން އެ ފާހަގަ. އަނެއްކާ މިކޮޅުގަ މިހިރަ ބަސްތައް ވާނެ އާންޓީއާއެކު ހަމަކޮށް ކިޔާލަން އިނގޭ. ކުދިން ހިނގާ އެންމެ ފުރަތަމަ މި ބަސް ކިޔާލަން ދޯ؟ ކޮން އަކުރެއްތަ އެންމެ ފުރަތަމަ އޮތީ؟ ފާފް. ފާފްގެ މަތީގަ މިއޮތީ އުބުފިލި. ފާފްގެ އުބުފިލި ފު، ލާމްގެ އުބުފިލި ލު، ފުލު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ސީނު. ސީނުގަ މިއޮތީ ސުކުން. އެހެންވީމަ ފުންމާލާ. ފުލުސް. ޓަވިޔަނިގަ މިއޮތީ ކޮން ފިއްޔެއް؟ ޓަވިޔަނިގަ މިއޮތީ މަތީގަ އޮބޮފިލި ދޯ؟ ފުލުސް ޓޮ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޕަވިޔަނި. ފުލުސް. ޕަވިޔަނިގަ މިއޮތީ ސުކުން ދޯ؟ ފުލުސް ޓޮޕް. ދެން ކުދިން ބުނެދީބަ ކޮބާ މިޔަރިން؟ ފުލުސް ޓޮޕް ކޮބާ؟ މީތަ؟ މީކީ ނޫން ދޯ؟ ފުލުސް ޓޮޕް އެއީ ތިއްކެއް ދޯ؟ ފުލުސް ޓޮޕް އެއީ ކޯއްޗެއް؟ ތިއްކެއް. އެހެންވީމަ ހައްޖާ އާންޓީ ފުރަތަމަ ބަސް މި ގުޅުވާލަނީ ހޯދާ އިނގޭ. ދެން މިއޮތީ ދެވަނަ ބަސް. ދެވަނަ ބަސް ފެށިފަ މިއޮތީ ކޮން އަކުރަކުން؟ ދެވަނަ ބަސް ފެށިފަ މިއޮތީ ކާފް އަކުރުން. ކާފްގެ މަތީގަ މިއޮތީ އޮބޮފިލި. އެހެންވީމަ ކިޔާނީ ކޮ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ މީމު. މީމުގަ މިއޮތީ އަބަފިލި ދެފިލި. އެހެންވީމަ ކީކޮށްލަން ޖެހޭނީ؟ މިކުދިން ދަމާގެން ކިޔަން މި ޖެހެނީ ދޯ؟ ކާފް އޮބޮފިލި ކޮ، މީމުގަ އަބަފިލި ދެފިލި. މާ، ކޮމާ. ކޮމާ މި ބޭނުން ކުރަނީ ކުދިން ކިހިނެއް؟ ކޮމާ ބޭނުން ކުރާނީ އެއްކަލަ އެއްޗެހި ލިސްޓުކޮށް ހަދާއިރު ދޯ؟ ކޮބާ މިތަނުން ކޮމާ؟ އެންމެ މަތީގަތަ މިއޮތީ ކޮމާ؟ ނޫން ދޯ؟ ކިތައް ވަނައިގަ ކޮމާ އޮތީ؟ އަޅެ ކުދިން ބުނެބަ ގުނާލާފަ ކޮމާ އޮތީ ކިތައް ވަނައިގަކަން. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތަރު ވަނައިގަ ދޯ؟ ދެން ތިންވަނަ ބަސް އިނގޭ. ތިންވަނަ ބަސް ފަށާފަ މިއޮތީ ކޮން އަކުރަކުން؟ ހާއިން ދޯ؟ ހާ އަބަފިލި ހަ، އަލިފްގަ އިބިފިލި އި، ހައި. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ރާއެއް. ރާގެ މަތީ އާބާފިލި ދޯ؟ އާބާފިއްޔަށް މި ޖެހެނީ ދަމަން. އެހެންވީމަ ހައިރާ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ނޫނެއް. ނޫންގެ މަތީ މިއޮތީ ސުކުން. ހައިރާން. ދެން އަނެއްކާ މީމް އަކުރުގެ މަތީގަވެސް މިއޮތީ އެއްކަލަ އާބާފިލި. އެހެންވީމަ ދަމާލައިގެން ކިޔާނީ. ހައިރާން މާ. ދެން މިއޮތީ ހުސް ރާއެއް ދޯ؟ އެއްވެސް ފިއްޔެއް ނެތް ރާ އަކުރެއް މިއޮތީ. އޭގެ ފަހަތަށް ދެން މިއޮތީ ކޮން އަކުރެއް؟ ކާފް ދޯ؟ ކާފްގަވެސް މިއޮތީ ސުކުން. އެހެންވީމަ ކިޔާލަ އެއްކޮށް. ހައިރާން މާކް. ކޮބާ ހައިރާން މާކް؟ ވަރަށް ރަނގަޅު. ފުރަތަމަޔަށް މިއޮތީ ހައިރާން މާކް. ހިނގާ އެންމެ ފަހު ބަސް ކިޔާލަން. ކޮން އަކުރެއް އޮތީ އެންމެ ފުރަތަމަޔަށް؟ ސީނު. ސީނު މަތީ އުބުފިލި ދޯ؟ ސީނު މަތީ އުބުފިލި ޖެހީމަ ކިހިނެއް ކިޔާނީ؟ ސު، ވާވުގަ އާބާފިލި މިއޮތީ. އެހެންވީމަ ދަމާލަން މި ޖެހެނީ ވާވަށް. ސުވާ. ދެން މިއޮތީ ލާމެއް. ލާމްގަ މިއޮތީ އުބުފިލި. ސުވާލު. ދެން އަނެއްކާވެސް މިއޮތީ ކޮން އަކުރެއް؟ މީމްގަ. މީމްގެ މަތީގަވެސް މިއޮތީ އާބާފިލި. ސުވާލު މާ. ދެން ހުސް ރާއެއް. އަނެއްކާ މިއޮތީ ކާފެއް. ކާފްގެ މަތީގަ ސުކުން. ސުވާލު މާކް. މިހާރު އާންޓީ މި ގުޅުވާލަނީ. މިހާރު މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އިނގޭ؟ ނިންމާލުމުގެ ކުރިން އަބަދުވެސް އާންޓީމެން ކޮށްލާ ކަމަކީ، ތިޔަ ކުދިން މިއަދު މޮޅު ކުއްޖަކަށް ވޭތޯ މި ބަލާލަނީ. ދޯ؟ އެހެންމަ ކުދިން މިއަދު ދަސްކޮށްލީ ކޮން އެއްޗެއް؟ ވަރަށް ރަނގަޅު. ދިވެހީގެ ލިޔުމުގަ ބޭނުންކުރާ ނިޝާންތަކުގެ ތެރެއިން ހަތަރު ނިޝާނެއް. ދެން ކޮބާ މިކުދިން މިއަދު ދަސްކޮށްލި ހަތަރު ނިޝާނަކީ؟ ވަރަށް ރަނގަޅު. ފުލް ސްޓޮޕް. ދެން ކޮމާ. ދެން ހައިރާން މާކް. ދެން ސުވާލު މާކް. ދޯ؟ އާންޓީ އެހެން ދުވަހަކުވެސް ތިޔަ ކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިއަދު ވަކިވެލާނެ. ވައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.